ఎలా ఉంటుంది జలుబు వస్తే? ముక్కు నుండి నీరు కారిపోవడం, తుమ్ములు రావడం, రన్నింగ్ నోస్, ఏ పని చేయలేకపోతాం. అలా ఆ విధంగా పరిస్థితి ఉంటుంది. మరి ఇది తగ్గించుకోవడానికి ఇంట్లోనే టిప్స్ ఏమైనా ఉన్నాయా? ఏంటంటే బ్లాక్ పెప్పర్ పౌడర్ అందరికీ తెలుసు. మామూలుగా టీ కాచుకుంటాం కదా, టీ పౌడర్తో పాటు ఒక పావు స్పూన్ బ్లాక్ పెప్పర్ పౌడర్ వేసి బాగా మరిగించి ఆ టీని ఉదయం సాయంత్రం తాగుతూ ఉన్నట్లయితే కొంతవరకు జలుబు రొంపని కాపాడుకోవచ్చు. అలాగే ఇంకా ముందుకెళ్తే అందరికీ తెలుసు చిన్నుల్లిపాయలు, కారప్పొడి తెలుసు. వాటితో తయారు చేసినటువంటి కారప్పొడి, వెల్లుల్లి కారప్పొడి అని చెప్పేసి అంటారు. అది మనం ఉదయం సాయంత్రం మొదటి 2 ముద్దలు వేడి అన్నంతో తింటూ ఉన్నట్లయితే గొంతులో ఇచింగ్, దురద లాంటిది, అలాగే జలుబు, కొంత నస, దగ్గులాగా ఉంటే తగ్గిపోతుంది. ఈ 2 చిట్కాలు అద్భుతంగా పనిచేస్తాయని చెప్పొచ్చు.